আর একটা খাতরাত তুমি তাইন ফাঁসিতে পারবায়, যদিও ই দুইটা সেটিং করিয়া রাখো না। তোমাতানর মোবাইলো যদি তোমাতানর নামে, তোমাতানর মনে করো আধার card, pan card দি যদি কেউ সিম বার করিয়া, তুমি তাইন মনে করো তোমাতানর নাম দি সিম বার করছো, লেকিন তোমাতানর নামে যদি কেউ সিম বার করিয়া চালার, তে ফাঁসিবায় ভাই অকল তুমি তাইন। এর কিন্তু তুমি তাইন ই সেটিং একদম 100% তুমি তাইন সবে চেক করা জরুরি অই গেছে। কিতার লাগি কেউ যেসায় তোমার নামে সিম বার করবো আর চালাইবো, বাদে ফাঁসিবায় তুমি তাইন। এর কিন্তু ই সেটিং ইগুন আমরা সরকারি একটা ওয়েবসাইট আছে, যে ওয়েবসাইটো গেলে তুমি তাইন ই সেটিং ইগু গিয়া ওলা, সারার পয়লা মনে করো তুমি তাইন আই যিবায় গুগলো, ওলা গুগলো আই যিবায়। আমি তে আমার মোবাইল স্ক্রিনো Google open করলাম। গুগল ওপেন করার বাদে ইন থাকি আমি সার্চো ক্লিক করি দিমু। ওই দেখো, ট্যাপ ক্রপ লেখি লিলাম। ট্যাপ ক্রপ লেখার বাদে তুমি তাইন সার্চ করি দিবায়। ট্যাপ ক্রপ লেখার বাদে ইন থাকি ওই দেখো, ওলা সার্চ মারি দিছি আমি। সার্চ মারার বাদে ইনো আমার একটা ওয়েবসাইট আছে, ওই দেখরাইন ইনো। ই ওয়েবসাইট যেটা আছে, ওটাত ওলা ক্লিক করি লিবায়। আমি ওটাত ক্লিক করি লিলাম। যখন ওলা ক্লিক করলাম, করার বাদে ওরকম ইন্টারফেস আইবো। ইগু সরকারি ওয়েবসাইট, তুমি তাইন সারা দেখতে পারবায়। এখন আমরা কিতা করমু, অন থাকি আওয়ার বাদে তুলা ওলা উপরে দিকে নিচে দি স্ক্রল করমু, করার বাদে ইন থাকি তুমি তাইন ওটা 10 digit mobile number, আমরা যার যার মোবাইল নাম্বার দিলে, আমি ইন থাকি আমার একটা মোবাইল নাম্বার দিলাম। আর দেওয়ার বাদে ও আমার মোবাইল নাম্বার পুরা দিলাইছি। দেওয়ার বাদে এখন আমরা কিতা করমু, ওই দেখরাইন একটা ক্যাপচার আছে, ক্যাপচার ওগুলো দিলাইবা। ওই দেখরাইন ইনো বড় G আছে, ওই দেখো G বাদে বড় হাতর L, এর বাদে ইনো দেওয়া আছে D, এর বাদে ছোট হাতর F, ওই দেখরাইন ইনো Q, এর বাদে H দিলাইছি। দেওয়ার বাদে ইন থাকি ওই দেখো ওটাত ক্লিক করবায়, ও ভেরিফাই অইছে, সাকসেসফুল অই গেছে। ওকার বাদে ওকেত ক্লিক করি দিবা। ওকেত ক্লিক করে ওই দেখো আমার মোবাইল নাম্বার একটা OTP আইছে, আমি ওগুন কপি করি লিলাম। OTP ওগু 3 নাম্বার দিলাইবা, সারা উপরে দাদারে মোবাইল নাম্বার, এর বাদে ক্যাপচার, এর বাদে OTP। OTP ওগু আমি আমার অনো দিলাইলাম। যখন OTP দিলাম, এর বাদে লগইনো ক্লিক করি দিলাম। লগইনো ক্লিক করার বাদে ওই দেখো থোড়া টাইম একটা লোডিং লইছে, লওয়ার বাদে এখন আমার ইনো ফাইনালি I গেছে রেজাল্ট। এখন ইন থাকি তারা কইছে যে একটা তোমার নাম্বার আছে, আমি ইন থাকি দেখাই আর তোমাদের। এখন দেখো,